ไกลบ่ ไกล โอ้ ไกลกว่าอุดรอีกซ้ำ ยังก็ เอ้า เพิ่นถืกบ่ ถ้าว่าคันถืกสิไปหาลาวอยู่ แล้วว่าคันถืกเวลา จั่งใดก็ถืก ยังโยมมันสิได้มาอีกดอก แล้วว่า ติ เวลา แล้วว่า อ่ะ สี่หยังก็ ถืกบ่หลาย 4019 4019 อันนี้มันเป็น มันเกี่ยวกันกับเฮาอะ เลขรถเฮาอยู่ในฝันว่าเฮาว่าศูนย์น่ะ โอ้ เนาะ มันตรงกันน่ะ กับเลขลาวน่ะ ติ อัน 4019 นี่มันเป็นสี่ตัวบ่ ให้เฮาแยกเอาบ่ บ่แล้ว สองตัวนี่แหละ 40 กับ 19 เออ 40 กับ 19 ว่าซั่น 4019 กับ 04 เลยเนาะ 1991 บ่ แล้วอยู่ทางพุ้น ทางเขมร ทางสุรินทร์ ศรีสะเกษ บุรีรัมย์ บ่ โอ้ เพิ่นโทรมาบอกตัวนี้ใช่ไหม โทรมาบอกมื้อฟันธงเลยเนาะ เออ อีกจักหน่อยก็ออกแล้วนี่ จักชั่วโมงนี่ 4-5 ชั่วโมงก็ออกแล้วนี่ ค่ะ ออก 40 นี่ล่ะมันดี เนาะ 40 นี่ล่ะติ เออ ให้มันออก เราก็ลุ้นได้สองตัว ถืกนำลาวดูอยู่ 4019 นี่บ่ เจ้ามักบ่ แม่นบ่ ว่ามัก 40 เฮามัก 40 กับ 50 หนึ่งบางงวดนี่ ติ เอาเน้นๆ ดิ เน้นๆ ดิ เน้นๆ เนี่ยเฮาก็มัก 40 นั่นแหละ บ่ต้องซื้อตัวอื่นเลยหั้นนะ แม่นบ่ เขาให้เคิ่งค่า เฮาบ่ซื้อสองตัวเด้ เอาตัวใดเคิ่งค่า เฮาซื้อสามตัว 479 เฮาซื้อสามตัวนั่น เอาให้เคิ่งค่าหนึ่ง 7997 นั่น เออ แม่นอีหลี มื้อนี้หั่น อันเพิ่นว่ามันให้เคิ่งค่าแหละ ให้เคิ่งค่า เฮาก็ 4 ใส่แล้วเลย เฮาก็ 479 เลยแล้ว เออ ทะเบียนรถเฮาเลยเด้ เออ 479 ติ เฮาเอาสามตัว เพราะอันมันดังหลาย 79 นี่ ซื้อ 100 คูณ 100 ได้ยินบ่ มันดัง 79 หลาย มันบ่เป็น 19 คือของลาวนี่บ่ ของเพิ่นนี่บ่ แต่ว่ามันอยู่ในรถเฮาเบิดแม่นเลขลาวบอกมาแหม แม่น 4179 เนาะ เออ เลขลาวกับเลขเฮามันอยู่ใกล้กันแหม ซื้อ 19 เฮาบ่ฝันเกี่ยวกับบักสอ สอก็ศูนย์ แล้วก็โทรมาบอก 40 อัน หลวงพ่อมีตัวใด อันนั้น อันหลวงพ่อมาบอก หลวงพ่อฝันดีบ่ ฝันดีอยู่ 4019 ระวังซั่นน่ะ เออ เอา มันคือใกล้กันแท้ ก็เลขอันที่อันฝันเกี่ยวก็เลยว่าสิ เนาะ มันเลขรถเจ้าเด้อหั่นเนาะ ซื้อลงอันเบิ่ง 40 ระวังสิ เออ 19 ระวังสิ ของเจ้าผัด 4179 เนาะ ส่งตัวระวังสิ บ่แม่น 419 บ่ซั่น บ่จักแล้ว ตูก็เอาแล้ว เอาแต่ละสิเว้าแล้วเฮ็ดเอาแล้ว บ่จัก ซับเอาแล้วแหละติ 019 เนาะ ซับเอาแล้วแหละเนาะ อยู่นำนี้แหละเนาะ 50 มันดัง ตูก็ซื้อ 40 คือละว่าหั่นแหล้ว 50 นี่ ตัวใดดัง ตัวใดบ่ดัง แล้วบ่บอกมาเด้ แล้วบ่เว้าเด้ ติ แต่ว่าแต่ 4019 เว้าแค่นี้แหละติ แล้วบ่ถามเอ่ยอิงถามเลขผู้ใด บ่ ผู้นี้น่ะที่ว่าอันเขาเจ้าอันถืกหลายๆ อันหกงวดเจ็ดงวดแล้วเขาเจ้าเอาอันจ้างเจ้ามือไปเฮ็ดเหล้านะ ติ ผู้นี้ล่ะ บ่ บัดนี้เพิ่นเขาเจ้าซื้อไข่มา 500 ฟอง 500 ฟองแล้วมาเฮ็ดใหม่บัดนี้ ไอ้เลขถืกมันก็บ่ถืก ช่วงสองสามงวดมันน่ะ เพิ่นน่ะซื้อไข่มา 500 กว่าฟองมาคั่วดีๆ แล้วคั่วดีๆ แล้วเทให้หมากินบัดนี้ บ่ เพิ่นเฮ็ดลับ เฮ็ดลับใหม่ ติ เพิ่นเขาเจ้าจ้างเจ้ามือมาเป็นแสนสองแสนเนาะ จ้างมาถล่มเพิ่นเนาะ ติ ถืกคักถืกแน่ บ่ เพิ่นสิปล่อยอันมื้อหนึ่งสองมื้อนี่เลขออกบอกถืกๆ เลยเด้ เดี๋ยวเพิ่นบ่ได้อยู่หลายมื้อเด้ สองมื้อปล่อย สองมื้อปล่อย เลขออกมาสองมื้อนี่ปล่อยเลย อ๋อ อาจารย์นี่ล่ะ บ่ ซื้อนำลาวเบิ่ง อ๋อ เฮาก็ซื้อ 100 คูณ 100 ไปแล้ว 40 เฮามัก 40 น่ะบ่ 40 04 เนาะ เลขสามตัวเฮาบ่ได้จักตัว เขาแม่นดอก 9779 ติ เฮาบ่ได้จักบาท เป็นหยัง ก็อย่างที่เฮาซื้อสามตัว 479 มันให้เคิ่งค่า เฮาบ่มัก เอาให้เคิ่งค่าเลย อันสามตัวก็ดี เอาสามตัวเลย เอา 479 ใส่เลย โอ้ อัน 479 บ่อั้น เออ สองตัวอั้น เฮาก็ใส่ เอา 4 ใส่เลยแล้ว เอาสามตัวเลยแหละ โอ้ สองตัวน่ะอั้น สามตัวบ่อั้น อั้น เออ สามตัวบ่อั้น เฮาตัวใดใส่ก็ได้ หม่องมันเส้นหลายเขาเอา 4 ใส่เลย แล้วเขามัก 4 เนาะ ติ เออ เอา 19 กับ 40 นี่แหละติ ซื้อ 40 นั่นล่ะ อยากฟันธงตัวเดียวอยู่นะนี่ ฟันธงตัวเดียว โอ้ย ฟันธงตัวเดียวก็ 40 นั่นเลย เอาเลยบ่ 40 นั่นก็บัด 40 กับ 7 อัน 5 ตัวเดียว 75 57 นี่ติ 75 ก็อันนี่ เฮาบ่ซื้อเลข 75 อันบ่ อัน เฮานำ 975 ไปเลย 975 สามตัวเราบ่ 975 สามตัวเราบ่อันแม่นบ่ สามตัวบ้าน เอาหลักมันใส่โลด เฮามักตัวใด เอา เฮามัก 9 ใส่ 479 ก็บ่อันสามตัว อันแต่สองตัว เจ้าของใส่ไปใส่เลย 9 เฮามัก 9 เนาะ 97 เนาะ ถ้ามันออกงวดนี้ซื้อดอกไม้ถวายมันอีก ค่ะ มันคูณ อยู่เฮือนหั่นบ่ เออ มันคูณเลขรถนี่นะ เลขรถนี่ติ จะกินน้ำหวานบ่ เลขรถฮะ หวานติ เอา นำเลขอาจารย์นี่ 40 นี่ ไปเว้าตัวอื่น จ้า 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 โอเคค่ะ เลขอาจารย์นี่ละ ค่ะ โอเคค่ะ ขอบคุณมากค่ะ ส่วนคลิปนี้ก็มาลุ้นกันนะคะ ว่าอาจารย์ใดสิแน่ อาจารย์ใดสิคัก อาจารย์ใดสิโอเค ถ้าแม่นว่าอาจารย์ใดโอเคก็สิได้ตามติดต่องวดต่อไปค่ะ ถ้าอาจารย์ใดเข้า อาจารย์ใดถืกก็สิตามติดอาจารย์นั้นล่ะค่ะ ส่วนคลิปนี้ก็ให้ชมแค่นี้ก่อนนะคะ พากันเพื่อเอาเป็นแนวทางค่ะ เพื่อเน้นๆ มักตัวใดมันก็จับมาใส่ค่ะ ของตัวเองมักตัวใดก็จับมาใส่กัน เพื่อว่าจะได้ถืก เพราะว่ามันก็บ่แน่ปานใดเนาะค่ะ เพราะว่าคนซื้ออยู่บ้านนอก คนหมุนอยู่บางกอก คนซื้อไปอยู่บ้านนอก คนหมุนอยู่บางกอก บางทีมันก็บ่มีหางอีก จักมันสิลอยไปไส จักมันสิลอยมาใส่อันของเฮา หรือสิลอยไปใส่ของเพิ่นนะ จักสิเป็นจั่งใดกะรู้กันตอนบ่ายพู้นล่ะค่ะ ตอนบ่าย 3 โมง 40 บ่ 3 โมงครึ่งน่ะ ประมาณนี้แหละ เลขออกค่ะ มาลุ้นกันนะคะ ถ้าเข้าก็สิตามต่อค่ะ ถ้าบ่เข้าก็ตามอาจารย์ใหม่ค่ะ ส่วนคลิปนี้ก็ขอจบแค่นี้ก่อนนะคะ ติดตามคลิปต่อไปได้จ้า ขอบพระคุณท่านมากนะคะ ท่านผู้ชม โชคดีจงเป็นของท่านนะคะ เฮงๆ ค่ะ สวยๆ ปังๆ ค่ะ หมานๆ นะคะ พบกันใหม่ค่ะ ขอบคุณมากนะคะ สวัสดีจ้า